보통 자면 그냥 뭐 장크러지 피곤하면. 이러다가 그냥 잔대든가. 근데 얘는 어떻게 코를 고냐면은 내가 죽냐? 너무 몰라. 심하게 보긴 거래, 진짜. 근데 그래서 내가 이 와이프한테 물어봤지. 재수 씨, 우리 경환이가 코를 그렇게 고는데 잠이 와요? 그렇지. 무슨 일이에요? 우리 경환 씨 코 하나도 안 고요. 어떻게 된 거야? 몰라요. 왜 상렬 오빠 저런 얘기를 하지? 자기 코구나? 나한테 그러더라고요. 깜짝 놀랐대. 그걸 몰라요. 깊게 잘 주무시나 보다. 왜 그냥 진짜요. 아니 이렇게 이상형 씨. 얘가 또 복이 뭐냐면 숙소를 들어가잖아요. 내가 어떻게 개구- 한다고?